އައްސަލާމު ޢަލައިކުމް. ޢިލްމުގެ 10 ސުވާލު މި ސިލްސިލާ ބައްލަވަމުން ގެންދަވާ އެންމެހާ ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުންނަށް މަރުޙަބާ ދަންނަވަން. މިއަދު އަޅުގަނޑުމެންނަށް މިއޮތީ ކަނބަލުންނާ ގުޅޭ 10 ސުވާލު. ފުރަތަމަ ސުވާލަކީ، ނިފާސްކަމުގެ މުއްދަތު ގުނާނީ ކިހިނެއްތޯ؟ ނިފާސްކަމުގެ މުއްދަތު ގުނަން ފަށާނީ މީހާ ވިހޭމަ. ވިހެއުމުން އެއީ ނިފާސްކަން ކަމުގަ ބަލާނީ، އާދަމުގެ ދަރިއެއްގެ ޚިލްޤަތު ފާޅުވުމަށް ފަހުގަ އަންހެނަކު ވިހައިފިއްޔާ. އެ ޚިލްޤަތު ފާޅުވާ މުއްދަތު ކަމުގަ އާއްމުކޮށް ޢިލްމުވެރިން ވިދާޅުވެފަވަނީ، 80 ދުވަހަށްވުރެ ގިނަ ދުވަސް ވުމަށްފަހުގަ ދެން ބައިގެން ގޮއްސިއްޔާ، ދެން އެއާ ވިދިގެން އަންނަ ލޭ، ނުވަތަ ވިހެއުމަށްފަހުގަ އަންނަ ލޭ އެއީ ނިފާސްކަމުގެ ލޭ ކަމުގަ. އޭގެ މާނައަކީ 80 ދުވަހުގެ ކުރިން ބައިގެން ގޮސްގެން އަންނަ ލޭ އެއީ ނިފާސްކަމުގެ ލެއެއް ނޫނޭ. އެހެން ވިހެއުމާ ގުޅިގެން އަންނަ ލޭ އެއީ ނިފާސްކަމުގެ ލެއެކޭ. ވިހެއުން މި ދަންނަވަނީ މާބަނޑުވުމަށްފަހުގަ 80 ދުވަސް ފުރިހަމަވެފަ ދެން އޭނާ ވިހެއުން ނުވަތަ ބައިގެން ދިޔުން އެއަށްފަހުގަ އަންނަ ލޭ. އޭގެ މި ދިގު މުއްދަތަކީ 40 ދުވަސް. ބައެއް ބޭކަލުން އެއަށްވުރެ ދިގުވާނެ ކަމަށް ވިދާޅުވެފަވެސް ވޭ. އެހެންނަމަވެސް ބޮޑަށް ބެލެވެނީ 40 ދުވަސް އެއީކަމަށް އެންމެ ރަނގަޅު ރައުޔަކީ. ދެން އޮތީ ދެވަނަ ސުވާލު، މިއާ ގުޅުންހުރި ސުވާލެއް އެއީ، 40 ދުވަސްވާއިރު ނިފާސްކަމުގެ ލޭ ނުކެނޑި ހުންނާނެތޯއޭ؟ މި ކުރިން އަޅުގަނޑު ދެންނެވި ފަދައިން ނިފާސްކަމުގެ ލޭގެ މި ދިގު މުއްދަތަކީ 40 ދުވަސް ކަމަށް ވީމަ، ނުވަތަ އެ ރައުޔަކީ އަޅުގަނޑުމެންނަށް ބޮޑަށް ބުރަވޭ ރައުޔެއް ކަމުގަ ވީމަ، 40 ދުވަސް ވުމަށްފަހުގަ ދެން ލޭ އަޔަސް އޭގެ މާނަޔަކީ ނިފާސްކަމުގެ ޙުކުމެއް ނޫނޭ ހިނގާނީ. ދެން އެއަށްވުރެ ގިނައިން ލޭ އަންނަ ކަމަށް ވެއްޖިއްޔާ، ވިސްނާލަންޖެހޭ ނުކުތާއެއް އޮވޭ، އެ އަންނަ ލޭގަ ޙައިޟުގެ ލޭގެ ސިފަ ހުރިތޯ؟ 40 ދުވަސް ނިފާސްކަމުގެ ލޭ އައުމަށްފަހުގަ އެއާ ވިދިގެން ޙައިޟުގެ ލޭގެ ސިފައިގަ ލޭ އަންނަން ފަށައިފިއްޔާ، އެ ޙާލަތުން ފެށިގެން ނިފާސްކަމުގެ މުއްދަތު ނިމި އަނެއްކާވެސް ޙައިޟުގެ މުއްދަތު އޭނާ އިތުރުވެދާނެ. އެހެން ވެއްޖިއްޔާ، އޭނައަކީ އާއްމުކޮށް މިސާލަކަށް 7 ދުވަސް ޙައިޟުވާ މީހެއް ވެއްޖިއްޔާ، ނިފާސްކަމުގެ 40 ދުވަހަށްފަހުގަ އިތުރު 7 ދުވަސް އޭނާ ގުނަން ޖެހިދާނެ. އެއީ 40 ދުވަސް ނިފާސްކަން އަދި 7 ދުވަސް ޙައިޟުގެ ލޭ. އެހެންނަމަވެސް ޙައިޟުގެ ލޭގެ ސިފައެއް ނެތްކަމުގަ ވާނަމަ، 40 ދުވަސް ވުމަށްފަހުގަ އޭނާ ހިނައިގަތުން ވާޖިބުވާނެ، އަދި އޭނާ ނަމާދު ކުރުން ވާޖިބުވާނެ، އަދި އޭނާއަކީ ޠާހިރު މީހެއްގެ ޙުކުމުގަ ބެލެވޭނެ، އޭނާ ރޯދަ ހިފުން ހުއްދަވާނެ، އަދި ފިރިމީހާއެކު އެއްދާން ކުރުން އޭނާ ހުއްދަވެގެންދާނެ. މި ތިންވަނަ ސުވާލަކީ، ޙައިޟުގެ ލޭ ކެނޑުމަށްފަހު ހިނާ ނުގަނެ ޖިމާޢުވުން ހުއްދަވާނެތޯ؟ ޙައިޟުގެ ލޭ ކެނޑުމުން ޖިމާޢުވުން ހުއްދަވާނީ ހިނައިގަތުމަށް ފަހުގަ. އެއީ މީގަ އެންމެ ރަނގަޅު ރައުޔެއް ކަމަށް ބުރަވޭ ރައުޔަކީ. އެއީ ކީރިތި ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ، فإذا تطهرن فأتوهن من حيث أمركم الله. އެކަނބަލުން ޠާހިރުވެގެންފި ކަމުގަ ވާ ނަމަ، ﷲ އަމުރު ކުރާ ފަދައިން ތިބާމީހުން އެކަނބަލުންނާ ކައިރިވެ އުޅޭށޭ އަންގަވާފަ. އެހެންވެ ޠާހިރުވެ ގަތުން ބަޔާން ކުރާފަ އޮތުމުން ދޭހަކޮށްދެނީ އެއީ ހިނައިގަތުން ކަމުގަ ބޮޑަށް ބުރަވޭ. އެހެންވެ ހިނައިގަތުމަށް ފަހުގަ އެއްދާން ކުރުން ހުއްދަވާނެ. ދެން މި ސުވާލަކީ، ރަޖުޢީ ވަރިއެއްގެ ޢިއްދާގަ އިންނައިރު ފިރިމީހާ ކުރިމަތީގަ ޢައުރަ ނިވާކުރަން ޖެހޭނެތޯއޭ؟ މި ސުވާލުގަ އޮތްގޮތުން ވެސް އަޅުގަނޑަށް އެބަ އެނގޭ ޢައުރަ ނިވާކުރާކަށް ނުޖެހޭނެ. އެއީ ފިރިމީހާ ކުރިމައްޗޭ މިއޮތީ މި ސުވާލު ވެސް. އެހެން ފިރިއެއްގެ ޙުކުމުގަ ހުންނަ މީހާ ކުރިމަތީގަ ޢައުރަ ނިވާކުރާކަށް ނުޖެހޭނެ. ރަޖުޢީ ވަރިއަކީ ކައިވެނި ކުރުމަށްފަހުގަ އެއްދާންކޮށްފަ، އެއަށްފަހު ކުރާ އެއްދާންކޮށްފައިވާ އަންހެނަކަށް ކުރާ ފުރަތަމަ ވަރިއާ ދެވަނަ ވަރި އެއީ ރަޖުޢީ ވަރިއަކީ. އެހެންވީމަ ރަޖުޢީ ވަރީގެ ޢިއްދާގެ މުއްދަތުގެ ތެރޭގަ މި ދެމަފިރިންގެ ޙުކުމް ހިނގާނެ. އެހެންވެސް ކައިވެނި ރުޖޫޢަ ކުރުމަށް ފަހުގަ އެ ދެމީހުން ދޭތެރޭ ގުޅުމެއް ހިންގަން ވާނީ. އެ މުއްދަތުގަ ކައިވެނި ރުޖޫޢަ ކުރުން އެބަ ހުއްދަވޭ، އިތުރު ކައިވެންޏެއް، އިތުރު ޢަޤުދެއް، އިތުރު ވަލީއަކާ އަދި ހެކިވެރިންނާ ނުލާ ފިރިމީހާއަށް އެބަ ހުއްދަވޭ ކައިވެނި އަލުން ރުޖޫޢަ ކުރުން. ކީރިތި ޤުރްއާނުގައި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ މުއްދަތުގެ ތެރޭގަ ފިރިމީހާ ސިފަކުރާފަވަނީ ފިރިއެއް ގޮތުގަ. އަންގަވާފަވަނީ، وبعولتهن أحق بردهن. އެކަނބަލުންގެ ފިރިން އެކަނބަލުން ރުޖޫޢަ ކުރުން ޙައްޤުކަން ބޮޑޭ. އެހެންވީމަ ފިރިންގެ ވާހަކަ ބަޔާން ކުރާފަ ދޭހަކޮށްދެނީ، ރަޖުޢީ ވަރީގެ ޢިއްދާގެ ތެރޭގަ ދެމަފިރިންގެ ގުޅުން އެއީ ކައިވެނީގެ ޙުކުމް އެ ދޭތެރޭގަ ހިނގާނެ. އެހެންވީމަ އެ މުއްދަތުގެ ތެރޭގަ އޭނާ ބުރުގާ އަޅާކަށް ނުޖެހޭނެ. އަދި ނިވާވެ އުޅޭކަށް ކޮންމެހެން މިދެން އާއްމު އުސޫލަކުން އޮންނަ ނިވާ އުޅޭކަށް ނުޖެހޭނެ. އެހެންނަމަވެސް ޝަހުވަތްތެރިކަމުގެ ބީހުމެއް، ޝަހުވަތްތެރިކަމުގެ ގުޅުމެއް ހިންގަން ވާނީ ކައިވެނި ރުޖޫޢަ ކުރުމަށް ފަހުގަ. ދެން އޮތީ ފަސްވަނަ ސުވާލު، ޙައިޟުވެފަ ހުއްޓާ ކައިވެނި ކުރެވިދާނެތޯ؟ މިވެސް ވަރަށް ގިނައިން ކުރާ ސުވާލެއް، ހަމަ އަޅުގަނޑުމެންނަށް ކުރިމަތި ކުރޭ ސުވާލެއް. ކައިވެނި ކުރުން ޙަރާމްވާ ސަބަބެއް ނޫން އަންހެން މީހާ ޙައިޟުވެފަ ހުރުމަކީ. ޙައިޟުވެފަ ހުރުމުން ޙަރާމްވާނީ އެއްދާން ކުރުން. އެހެންވީމަ ކައިވެނި ކުރުން އެއީ ފަހަރެއްގަވެސް އެކަން މަނާ ކުރާ ސަބަބެއް ނޫން. އެހެންވީމަ ޙައިޟުވެފަ ހުއްޓަސް އަންހެން މީހާ ކައިވެނި ކުރުމަކީ އެއީ އެއްވެސް މައްސަލައެއް ނޫން. ދެން އޮތީ ހަވަނަ ސުވާލު، އިސްލާމީ ޙިޖާބުގެ ޝަރުޠުތައް ބުނެދީފާނަންތޯއޭ؟ އިސްލާމީ ޙިޖާބުގެ މަޤްޞަދަކީ މީހާ ނިވާވުން. އަދި މީހާގެ ޚާއްޞަ ޒީނަތްތެރިކަން ވަންހަނާކޮށް ފޮރުވުން މީހާ ބޭރަށް ނިކުންނަ ކަމުގަ ވާނަމަ، ހިލޭ ފިރިހެނުން ކުރިމައްޗަށް ނިކުންނަ ކަމުގަ ވާނަމަ. އެހެންވީމަ އެ ފޭރާމަކީ ޝަރުޢީ ގޮތުން މީހާ ނިވާވާން ޖެހޭ މިންވަރު ނިވާވާ ފޭރާމެއް ކަމުގަ ވާން ޖެހޭ. އެންމެ ކުޑަމިނުން އެ ފޭރާމަކުން މޫނާ ދަތްތިލަ ފިޔަވާ ހުރިހާ ތަނެއް ނިވާވާން ޖެހޭނެ. އެއީ ޢިލްމުވެރިން އިއްތިފާޤުވާ މިންވަރު އަންހެން މީހާ ނިވާކުރުން ވާޖިބުވާނެ ކަމަށް. އަދި މި އެންމެ ހެޔޮވެގެންވާ ގޮތަކީ މީހާގެ މުޅި ހަށިގަނޑު އެބަހީ މޫނާ ދަތްތިލަވެސް ނިވާކުރުން. ދެން އެ ނިވާކުރާ ހެދުމެއް ވާން ޖެހޭނެ ދޫ ހެދުމަކަށް. އޭގެ މާނަޔަކީ ހަށިގަނޑުގެ ވަނާތައް ބައްޓަން ކުރާ ފަދަ ބާރު ހެދުމެއް ކަމުގަ ވެގެން ނުވާނެ. އަދި ހަށިގަނޑު ގުނަވަންތައް އެތެރެއިން ފެންނަ ފަދަ ތުނި ހެދުމެއް ކަމުގަ އެ ހެދުން ވެގެން ނުވާނެ. އަދި އެ ހެދުން ވެގެން ނުވާނެ ބޭރަށް ނިކުންނައިރުގަ އަންހެން މީހާ ލާ ހެދުން ވެގެން ނުވާނެ އޭގެ ޒާތުގަ ޒީނަތަކަށް. އޭގެ މާނަޔަކީ މީހުންގެ ސަމާލުކަން އަޅައިގަންނަ ފަދަ، ދަމައިގަންނަ ފަދަ ޚާއްޞަ ޒީނަތްތެރި ކަމެއްގެ ގޮތަށް ބެލެވޭ ހެދުމެއް ކަމުގަ އެ ހެދުން ވެގެން ނުވާނެ. އަދި އެ ހެދުން ވެގެން ނުވާނެ ޣައިރު މުސްލިމުންނަށް ޚާއްޞަ ފޭރާމަކަށް. އެއީ މީ ހަމައެކަނި އަންހެނުންނަށް ޚާއްޞަ ކަމެއް ނޫން. މުސްލިމުން ލާ ފޭރާން ވެގެން ނުވާނެ. އެ ފޭރާމެއް އަޅާ ހުއްޓާ ފެނުނީމަ އެ ފޭރާން އެ މީހަކީ އިސްލާމް ދީން ނޫން އެހެން ދީނެއްގެ މީހެއް ކަމަށް ބެލެވޭ ޒާތު، އެހެން ދީނަކަށް ޚާއްޞަވާ ފޭރާމެއް ކަމަށް ބެލެވޭ ބާވަތުގެ ފޭރާމަކަށް އެ ފޭރާން ވެގެން ނުވާނެ. އެއީ އާއްމުކޮށް މި ޙިޖާބުގެ ޝަރުޢީ މި ސިފަތަކަކީ. ދެން މި ސުވާލަކީ، ހަތްވަނަ ސުވާލަކީ، އިރުއެރި ފަހުން ޕީރިއަޑް ރަނގަޅުވެފަ ހުރިއްޔާ، ހިނާގަނެގެން އެ ދުވަހު ފަރުޟު ރޯދަ ހިފޭނެތޯ؟ ފަރުޟު ރޯދަޔަށް ނިޔަތްގަންނަން ޖެހޭ ފަޖުރުލުމުގެ ކުރީގަ. އެހެންވީމަ، މިހާރު އާއްމުކޮށް މި ރޯދަމަހުގެ ޙުކުމެއް ކަމުގަ އަޅުގަނޑުމެން ވާނަމަ، ރޯދަމަހުގެ ފުރަތަމަ ރޭ އޭނާ ނިޔަތްގަތީމަ، މުޅި މަހަށް އޭނާގެ ނިޔަތް އެބަ ޞައްޙަވެގެންދޭ. އެއީ އެއްވެސް ސަބަބަކާ ހުރެ ނިޔަތް މެދު ނުކެނޑޭނަމަ. މިސާލަށް ދަތުރެއްގެ ސަބަބުން އޭނާ ނިޔަތް މެދު ކަނޑާލީ، ނުވަތަ ޙައިޟު ނިފާސްކަމުގެ ސަބަބުން އޭނާގެ ނިޔަތް މެދު ކެނޑުނީ. އެހެންވެފަ ދެން އިތުރަށް އަލުން އޭނާ ރޯދަ ހިފަން ފަށާއިރު، ޙައިޟުން ޠާހިރު ރޯދަ ހިފަން ފަށާއިރުގަ އޭނާގެ ނިޔަތް އޮންނަން ޖެހޭނެ މި ފަޖުރުލުމުގެ ކުރީގަ މާދަމާގެ ރޯދަޔަށް ނިޔަތް ގަނެފަ އޮންނަން ޖެހޭނެ. އެހެންވީމަ އިރުއެރުމަށްފަހުގަ އޭނާ ނިޔަތް ގަނެގެން އޭނާގެ ރޯދަ ޞައްޙައެއް ނުވާނެ އެއްވެސް ޙާލަތެއްގަ. ދެން އޮތީ މަޙްރަމަކާ، އަށްވަނަ ސުވާލެއް، މަޙްރަމަކާ ނުލާ އަންހެނުންތަކަކާއެކު ޢުމްރާޔަށް ދެވޭނެތޯ؟ މިހާރު މަޙްރަމުގެ މައްސަލަޔަކީ ޢުމްރާޔާ ގުޅުން ހުރި މައްސަލައެއް ނޫން. އެއީ ހަމައެކަނި ޙައްޖާ ގުޅުން ހުރި މައްސަލައެއް ވެސް ނޫން. މަޙްރަމުގެ މައްސަލަޔަކީ ދަތުރާ ގުޅުން ހުރި މައްސަލައެއް. އަންހެނަކަށް ދަތުރު ކުރެވިދާނެތޯ އޭނާޔަށް މަޙްރަމަކާ ނުލާ؟ ޞައްޙަ ޙަދީޘް ބަސްފުޅުތަކުގަ މި އީމާންވާ މީހަކު، ﷲ އަށް އާޚިރަތް ދުވަހަށް އީމާންވާ އަންހެނަކު ދަތުރެއް ނުކުރުމަށް އިރްޝާދު ދެއްވާފަ އެބައޮތް، އަމުރުކުރާފަ އެބައޮތް، މަޙްރަމަކާއެކު ނޫނީ. އެހެންވީމަ މި ޙުކުމް ޢާއްމުވެގެން ވޭ، ޙައްޖަށް ދިޔަސް އަދި ޢުމްރާއަށް ދިޔަސް. ބައެއް ބޭކަލުން އެބަ ހުރި ވިދާޅުވެފަ، އިތުބާރު ހިފޭ އަންހެނުން ޖަމާޢަތަކާއެކު ދެވިދާނެ ކަމަށް ވެސް. އެހެނަސް ޝަރުޢީ ނައްޞުތައް ހުރި ގޮތަށް ބަލާފަ އަޅުގަނޑަށް ބޮޑަށް ބުރަވެނީ ރަނގަޅު ގޮތަކީ މަޙްރަމަކާ އެކު ނޫނީ ދަތުރު ނުކުރުން، އެ ޙައްޖެއްކަމުގަ ވިޔަސް އަދި ޢުމްރާއެއްކަމުގަ ވިޔަސް. ދެން މިއޮތީ ނުވަވަނަ ސުވާލު، އަންހެނުން ގޭގަ ނަމާދު ކުރާ ރަވާތިބު ސުންނަތް ކުރަން ޖެހޭނެތޯ؟ ރަވާތިބު ސުންނަތަކީ ހަމައެކަނި މިސްކިތުގަ ކުރާއިރުގަ ޚާއްޞަ ކަމެއް ނޫން. ރަވާތިބު ސުންނަތް ކުރާއިރު ދަރުމަޔާ ސަވާބު ލިބެނީ ހަމައެކަނި ފިރިހެނުންނަކަށް ވެސް ނޫން. އެހެންވީމަ އަންހެން ބޭފުޅުން ގޭގަ ނަމާދު ކުރެއްވިޔަސް ހަމަ ނަމާދަށް ބަންގި ގޮވީމަ ފުރަތަމަ ރަވާތިބު ސުންނަތުގެ، އިހު ސުންނަތުގެ ރަކުޢަތްތައް ކުރާނެ، އަދި އެއަށްފަހުގަ ފަރުޟު ނަމާދު ކުރާނެ، އަދި އެއަށްފަހުގަ ފަހު ސުންނަތް ހުންނަ ނަމާދުތަކުގަ ފަހު ސުންނަތް ކުރާނެ. ރަވާތިބު ސުންނަތް ގޭގަ ނަމާދު ކުރާ މީހާ ވެސް އަދި ޚާއްޞަކޮށް ގޭގަ ނަމާދު ކުރާ އަންހެން ބޭފުޅުންނަށް ވެސް ރަވާތިބު ސުންނަތް ކުރޭ. ދެން ފިރިހެން ބޭފުޅުންނަށް ވެސް އަސްލު ރަވާތިބު ސުންނަތަށް ބޮޑަށް ރަނގަޅީ ގޭގަ ކުރުން. ޖަމާޢަތަށް ލަސްނުވާ ކަމަށް ވެއްޖިއްޔާ، ހަމަ ރަނގަޅު ގޮތަކީ ބަންގި ދިނީމަ ގޭގަ ރަވާތިބު ސުންނަތް ކޮށްގެން މިސްކިތަށް ވަޑައިގަތުން. އަދި ނަމާދުކޮށް ނިމިގެން ގެޔަށް ވަޑައިގެން ގޭގަ ރަވާތިބު ސުންނަތް ކުރުން. ސުންނަތް ނަމާދުތައް ބޮޑަށް ރަނގަޅުވާނެ ގޭގަ ކުރުން މިސްކިތުގަ ކުރުމަށްވުރެ ޢާއްމު އުޞޫލަކުން. ދެން އޮތީ 10 ވަނަ ސުވާލު، އެންމެ ފަހު ސުވާލު. ޙައިޟުވީ އިރު އޮއްސުމުގެ ފަހުން ކަމެއް ނުވަތަ ކުރިން ކަމެއް ނޭނގޭ ނަމަ ހަދާނީ ކިހިނެއްތޯ؟ އަޅުގަނޑަށް ބެލެނީ މީ ރޯދަޔާ ގުޅުން ހުރި ސުވާލެއް ކަމަށް. ރޯދައިން ހުރި އަންހެނަކު އޭނަ ޙައިޟުވީ އިރުއޮއްސުމުގެ ކުރިންކަން ނުވަތަ ފަހުންކަން ނޭނގޭ ނަމަ، ޢިލްމުވެރިން ބަސްފުޅުތަކަށް ބަލާއިރު ފެންނަނީ އޭނަގެ ރޯދަ ޞައްޙަވާނެ ކަމަށް. އެއީ އަސްލަކީ ޠާހިރުވެ ހުރި އަންހެނަކު ޙައިޟުވީ ވަގުތު ކަށަވަރުވަންދެން އޭނާގެ ޠަހާރަތު ޙުކުމް ދެމިއޮތުން. އެހެންމަ އޭނާ ޙައިޟުވީ އިރުއޮއްސުމުގެ ކުރިންކަމެއް ނުވަތަ ފަހުންކަމެއް ނޭނގޭ ކަމުގަ ވިޔަސް، އަސްލަކީ އޭނާ ހުރި ޠަހާރަތު މަތީގަ ޙައިޟު ނުވެ ހުރި. އެހެންމަ އޭނާގެ އެ ދުވަހުގެ ރޯދަ ޞައްޙަވާނެ. والله أعلم. މިހާ ހިސާބުން މި ކަނބަލުންނާ ގުޅޭ 10 ސުވާލަށް މިއޮތީ ޖަވާބު ދެވިފަ. ޢިލްމުގެ މި 10 ސުވާލާ އޭގެ ޖަވާބު މި ސިލްސިލާ ނިންމާލާ ވަކިވެލާނަން. والسلام عليكم ورحمة الله وبركاته.